হাসি ফুটলো একটা অসহায় পরিবারে। কিছুদিন আগে কইছলাম যে স্বামীরে বাঁচাইবার লাগিন এক বইনর আর্তনাদ, ছেলেরে বাঁচাইবার লাগিন এক মায়ের আর্তনাদ। লাইভ করিয়া গেছলাম। আল্লাহ তাআলার দয়ায়, মানুষের ভালোবাসায়, মানুষের পাঠানো সহযোগিতায় আজ ভ্যান চালক বাবুল ভাইর পরিবারর সবে আশরা, চাইরটা বাচ্চা। আমার অউ বাবুল ভাই, যে বাবুল ভাই হুতনো আছলা, এখন লাঠি ভর দিয়া ধীরে ধীরে আটরা, সুস্থ অইয়া কুনু একটা বিষয় করবা। মার একমাত্র সন্তান, মার মুখো খানি দিবা, চাইর থেকে পাঁচটা বাচ্চা, বাচ্চান্তর মুখো খানি দিবা, ভাবিত দুনিয়াত তাইন ছাতা পাইবা। অর্থাৎ একটা নারীর স্বামী ছাড়া, নাবিক ছাড়া জাহাজ যেমন, মাঝি ছাড়া নৌকা যেমন, স্বামী ছাড়া একটা নারীর জীবন তেমন। আমার বইনে আজকু স্বামীরে দুনিয়াত পাইবা। আল্লাহ তাআলায় দয়া করছইন, মানুষের সহযোগিতা পাঠাইছইন। আজকে খুশির খবর লইয়া লাইভো আইছি যে নুমান ভাই আপনারারে কান্দাইন, ও নুমান ভাই আজকে আশাইবা। কিছুদিন আগে কইছলাম, আমার মায়ে কান্দিছলা, মায়ে কান্দিছলা, ভাবিয়ে কান্দিছলা, আমার ভাইয়ে সুয়াতনে কান্দিছলা যে ভাই চিকিৎসা করাইতাম, টেকা পাইতাম কই, কিচ্ছু নাই। কিছু আপডেট জানাইলাই, যারা নতুন দেখবা, বেশ কিছুদিন আগে সিলেটর রাকিব আলী মেডিকেলর পাশে আমার ভ্যান চালক বাবুল ভাই ডেকোরেশনর মালামাল লইয়া যাওয়ার পথে ভ্যান উল্টিয়া খাদ্যনালী ছিড়ি গেছে, আত ভর যে ভিতরে আছে, দুই তিনটা জাগাত ছিড়ি গেছে। মানবিক কিছু ভাইয়াইন, এক ভাইর নাম কিতা কইছলা যে ভাই বইয়া লইয়া গেছইন? রবিউল, বিলাল। রবিউল ভাই, বিলাল ভাই, রাসেল ভাই, এমনকি কিছু মানুষে তানর অউ অবস্থায় তাইন বমি কররা, বরাইল চরাইল অউ মানুষটারে মেডিকেল লইয়া গিয়া পরিবারো যোগাযোগ করছইন, অনেক সহযোগিতা করছইন, পরিবার জানিয়া গেছইন। যাওয়ার পরে তানর চিকিৎসা অপারেশন করিয়া বাড়িত আইছইন। বাড়িত আওয়ার পরে অবস্থা কিতা, চাইরটা বাচ্চার মুখো খানি কে দিত, মার মুখো খানি কে দিত, ভাবিয়ে কান্দিরা, সবে কান্দিরা। অউ আমার এলাকার এক দরদি ভাই, মানবসেবী ভাই, সবসময় আসইন, আমার কয়েস ভাই, মেঘার গাঁওর কয়েস ভাই আমার লগে যোগাযোগ করলা, নুমান ভাই অলা অলা, আপনে দেখছি রে বাবা, ই মানবিক কাজ করইন। আমি আল্লাহ তাআলারে স্মরণ করিয়া আমার চ্যানেলর অনুমতি লইয়া আইছলাম, আইয়া ভিডিও করছলাম। ভিডিও করার পরে এখন পর্যন্ত যে আপডেট, এলাকার ভাইয়াইন, দেশি বিদেশি ভাই বইনাইন, মানবিক ভাই বইনাইন্তর সহযোগিতায় এখন পর্যন্ত 1,23,000 টেকা ম্যানেজ অইছে। সব একটা বার আলহামদুলিল্লাহ কউক্কা রে বা। আমি সবর গেছে আলহামদুলিল্লাহ, যারা লাইভ দেখবা একটা বার আলহামদুলিল্লাহ কইবা, এর বদৌলতে আল্লাহ তাআলায় আপনারে ভালা রাখবা। আমি আল্লাহ তাআলার গেছে চাইয়ার, যারাও আলহামদুলিল্লাহ কইবা আল্লাহ কবুল করতা। তো আমরা জানাইরাম যে 1,23,000 টেকার মাঝে তারার খানি এমনকি চিকিৎসা বাবদ প্রায় 40,000 টেকার মতন খরচ অইছে। আর একজন মানুষ তিয়াই দেখ মানুষের গেছে জমা রাখছইন, তারার গেছে জমা রাখার অবস্থা নাই, পিছনে তারার ঘর। এমনকি খুব সহজ সরল মানুষ। আমার কয়েস ভাইর মাধ্যমে এক জাগাত থইছইন, তাও কয়েস ভাইর গেছে নায়, আর একটা জাগাত থইছইন, 80,000 টেকা আছে। আমরার চিন্তা যে ই ভাই সুস্থ অওয়ার পরে অউ টেকা ফুরাইয়া আর এলাকার ভাইয়াইন, কয়েস ভাই সহ এলাকার ভাইয়াইন, প্রবাসী ভাইয়াইন, মেঘার গাঁওর যত যুব সমাজ আছইন, খেলোয়াড় ভাইয়াইন আছইন, মানবসেবী দরদি ভাইয়াইন আছইন, ব্যবসায়ী ভাইয়াইন আছইন, অউ এরিয়ার যত ভাইয়াইন আছইন, আপনারার গেছে কইয়ার, আপনারা যদি সহযোগিতা করইন, তাইন একটা অটো অথবা দোকানো বইয়া যাতে পরবর্তী জীবন চালাইতা পারইন। খাদ্যনালী ছিড়ছে, ভিতরে ভিতর দুর্বল, বুকুত দুই হাইরে সিলাই, অর্থাৎ জীবিত থাকা অবস্থায় একবার মরার স্বাদ এক ধরনর গ্রহণ করা অইগেছে। অউ মানুষরে আল্লায় আমার কান্দাত রাখছইন। ভাইবো, তুমি খুশি নি? জি, আমি খুশি। একটা হাসি আমি দেখতাম। ইনশাআল্লাহ, আল্লাহর খুশি। একটা হাসি আমরার দর্শক বাছাই, একটা হাসি। জি, আমি খুশি অইলাম, আল্লাহ তাআলায় খুশি করলা আমারে, আপনারাও সব খুশি অইবা। জি, আপনারার লাগি দোয়া করমু সবর লাগি, আর আপনারাও আমার লাগি দোয়া করবা ইনশাআল্লাহ। মাই, আমি মাইর গেছেও যাইমু। ভাবি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনে কান্দিছইন এদিন, আমার খুব কষ্ট লাগছে। আমি কিন্তু সবর গেছে কইয়াও গেছি, কয়েস ভাই সহ। সব সাহায্য করায় আমার স্বামীরও ভালা, অনেক কিছু ভালা অইছইন। আপনারা সবর দোয়া করবা। এখন পর্যন্ত আমি যে জানাইলাম যে ভাই আইয়া তো প্রথম লেখছি তুমরার গেছে জানিয়া যে প্রায় 1,23,000 টেকা এলাকার মানুষর সহযোগিতায় আর ভিডিওর সহযোগিতায় দেশি বিদেশি মানবিক মুসলমান ভাই বইনাইন্তে পাঠাইছইন, ইগুন আপনারা পাইছইন নি? জি, পাইছি। আমরা যে নাম্বারটা দিছলাম, ই নাম্বারটা কার আছিল বইন? আমার নি? 20, 50, 100, 200, 300, 500, 1000। এক ভাই আমার সামনে আমি মনে হয় দেখছি 60 টেকাও দিছইন। ঠিক আছে। অর্থাৎ ই যে ভাইয়াইন্তে সহযোগিতা করছইন, তারার হালাল টেকা তনে, তারার লাগিন আপনে কিলা দোয়া করবা বইন? নামাজ পড়িয়া দোয়া করমু। নামাজ পড়িয়া দোয়া করবা? জি। আপনার স্বামী এখন কতটুকু সুস্থ? অনেক সুস্থ আছইন। আপনে কিতা আশা করইন সুস্থ অওয়ার পরে আমরা এমনকি এলাকার ভাইয়াইন্তর গেছে কিতা আশা করইন? সব আমার স্বামী চলার পথ একটা গাড়ি উড়ি লামাই। চলার পথ করিয়া দিতা, চলার পথে সাহায্য করতা। জি অয়। ভাইয়াইন্তরে কই, আমরা বাজারো যাই, বিভিন্ন জিনিস কিনি, যে কোনো দোকান তনে কিনা যায়, কিন্তু আপনার পাশে যদি এমন একজন মানুষ থাকে যার বয়স 120 বছর, তরকারি লইয়া বইছে, আর একজন মানুষ 20 তনে 25 বছর, আও মানুষ তরকারি লইয়া বইছে, আপনে কার গেছ তনে তরকারি লইবা জানি, লইবা কিনা আমি জানি না, তবে আমি 120 বছর অথবা 90 বছর যার বয়স, অউ মুরব্বির গেছে তরকারি লইমু। অর্থাৎ তাইন এর মাধ্যমে তানর পরিবার চালাইবা, এমনকি মানুষে দোয়া দিবা, ই মানুষ কাম করতা পারতা নায়। অর্থাৎ ই বাবুল ভাইয়ে যদি দোকান দেইন, আমি আপনারারে কইমু, ই দোকান তনে মালামাল নিবা, ই দোকান তনে খাইবা। আমার বাবুল ভাইয়ে যদি গাড়িত উঠইন, অটো হোক, সিএনজি হোক আর রিক্সা হোক, আমার বাবুল ভাইয়ে যদি গাড়ি চালাইন, 10 টেকার জাগাত 15 টেকা দিবা। আটিয়া যাইতা গিয়া আছলা, পকেটো টেকা আছে, আটিয়া নিয়া গিয়া আমার বাবুল ভাইর গাড়িয়ে যাইবা। টিপ অন্যরে দিতা আছলা, না দিয়া বাবুল ভাইরে দিবা। এর বিনিময়ে আল্লায় এর প্রতিদান দিবা, তানর পরিবার চলবো। একটু আশপাশের মানুষগুলো দেখাও, যে মানুষগুলো আমার দিকে তাকাইরা, আপনারার দিকে তাকাইরা, সব মানুষ আইজ খুশি। অউ কারণে খুশি যে আপনারার সহযোগিতায়, আপনারার দোয়ায়। খাইরুল আমিন, একটু খলামো, ক্যামেরা তো আন্দার অইছে, একটু খলামো, খলামিয়া দেখাও, লাইট কিতা করিয়া। আমরা রাত্রে বেলা উঠানো আইছি, পিছনে তারার ঘরো নেট থাকে না, লাইভ করার লাগিন। আপনারার গেছে কৃতজ্ঞতা স্বীকার করার লাগিন, আল্লাহ তাআলার দরবারো কৃতজ্ঞতা স্বীকার করার লাগিন। তো অউ কথাউ কইয়ার যে আমার ভাইরে সব দিকে সহযোগিতা করবা, বাবুল ভাইরে। ইরকম মানুষ যারা আত্মীয় স্বজন আছইন, পাড়া প্রতিবেশী আছইন, তারার পাশে থাকবা। অসহায়ের পাশে থাকলে আল্লায় তারারে ভালোবাসইন। তো আমি আবারও ইজি করি কইলাই, যারা অসহায়কে ভালোবাসে আমি তাদের ভালোবাসি, আমি তাদের ভালোবাসি যারা অসহায়ের পাশে থাকে। অর্থাৎ আমরা সব সময় আমরা সাধ্যমতো ভালা কাজ করতাম। আমি দুনিয়াই বদলাইতাম পারতাম নায়, তবে একজন মানুষর দুনিয়াই বদলাইতাম পারমু। দুনিয়ার কোটি কোটি মানুষ, আমার এলাকার পাড়া প্রতিবেশী, হাজারো হাজারো অসহায়, তবে সব অসহায়ের অবস্থা যদি পরিবর্তন করতে নাও পারি, একজন অসহায়ের অবস্থা পরিবর্তন করার লাগিন চেষ্টা করমু। আপনে একজনর অবস্থা পরিবর্তন করউক্কা। আপনার ঘরর মাংস দি খাইরা, লাগা ঘরো বাইচ্চায় কান্দিরা, খানি নাই, আপনে খাবার তুলিয়া দেওয়ার ব্যবস্থা করউক্কা, দুই কট্টা তরকারি পাঠাউক্কা। এর বদৌলতে বাদর অক্ত ভালা কুন্তা পাইবা, আর নায় ভাই, কাম পাইতায় নায়। অর্থাৎ আল্লাহ তাআলায় সবরে কবুল করতা। ভাই, আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাই। আপনার নাম? আমার নাম বাবুল মিয়া। ভাই তো মনে হয় ভ্যান চালাইতা। জি। হিদিন কিতা অইছিল, কিলা অ্যাক্সিডেন্টর শিকার অইছিলা ভাই? ভাই, অ্যাক্সিডেন্ট তো নিজে নিজে গিয়া অ্যাক্সিডেন্ট গিয়া, ওই গেইটো গিয়া মাল লইয়া গিয়া উল্টিছে গাড়ি। ক্যামেরা একটু কাছে আনো। জি। গেইটো গিয়া বাড়ি খাইয়া গাড়ি উল্টিছে, উল্টা পরে আমার অ্যাক্সিডেন্ট অইছে। পরে আর কইতাম পারতাম না কিরকম অইছে না অইছে। কোন জায়গাত? ওই রাকিব আলী মেডিকেলর পূব সাইডে। কে কে সহযোগিতা করছইন ভাই আপনারে? আমার প্রথম দিকে যতটুকু জানেন। সহযোগিতা করছইন, প্রথম যেরা যেরা আছিল সাইডে আইয়া এরা আইয়া ধরছে আমারে, ধরা পরে আমি কইতাম পারতাম না, কে বা কুনবায় নের আমারে। এরপরে না যে সময় আমি দেখছি যে আমার এরা যেরা থাকি আমি এরা আমারে লইয়া যাওয়া করের মেডিকেল। কিছু মানবিক ভাইয়াইন্তর নাম কউক্কা, তখন ভালা কাজো আরো মানুষ আগুয়াই আইবা। আমার ইচ্ছা, যেখানো আমি থাকি, কেন একজনর নাম অইলো বিলাল ভাই, একজনর নাম অইলো রাসেল ভাই, এরা অইলা দুইজন এক কোম্পানির এক মানে মালিক। ডেকোরেশনর মালিক বিলাল ভাই, রাসেল ভাই। জি। আলহামদুলিল্লাহ। আর যে মানুষটা বইয়া নিলা? আর যে মানুষটা বইয়া নিছইন, তানও আমরার লাখান কাজ কর্ম করইন, তানর নাম অইলো গিয়া রবিউল ভাই। রবিউল ভাই কতটুকু সহযোগিতা করছে? তান বহুত সহযোগিতা করছইন, আমারে বইয়া অন থাকি অনো নেওয়া, আনা নেওয়া করছইন, রাইত 1টা 1:30টার সময় গেছইন মেডিকেল গিয়া দেখছইন। ওটিত থাকইন, অপারেশন রুমো থাকইন এদিন? ওই দিনও তাইন আছলা 1টা 1:30টা পর্যন্ত। রাসেল ভাই, বিলাল ভাইর কথা কইয়া শেষ করতা পারবা নি আপনে? এই মানুষগুলা আপনার লাগিন কিতা করছইন? এই মানুষ যেরা আমারে যেরকম যেটা করছে, এটা মানে করার মতো আর আমার কওয়ার মতো কোনো ভাষা নাই। এরা যতটুকু করছে আমারে। এরার লাগিন কিলা দোয়া করা যাইবো, হোসেন? এরার লাগি দোয়ার শেষ নাই। এরা তো নমাজ পড়ে দোয়া, একবারে 24 ঘন্টা তুমি নমাজ পড়তা, দোয়া করতা তারার লাগি। সব সময় দোয়া করতা। সব সময় তারার লাগি দোয়া করতা। আসলে আলহামদুলিল্লাহ, আসলে হিদিন কান্দিছলায় ভাই। জি। আজকে কতটুকু তৃপ্তি লাগের এই এলাকার ভাইয়াইন্তর লাগিন, বাংলাদেশর বিভিন্ন জায়গার, বিশ্বর বিভিন্ন দেশ তনে যেবা যারা সহযোগিতা করছইন, জি। কেউ সহযোগিতা করতা পারছইন না, নামাজ পড়িয়া দোয়া করছইন, কেউ ভিডিওটা শেয়ার করছইন, কেউ বন্ধু বান্ধবরে দিছইন, কেউ মসজিদো গিয়া সুয়াল করছইন, কেউ আরক ভাইর গেছে সুয়াল করছইন, কেউ তানর মার গেছে সুয়াল করছইন, কেউ বইনর গেছে সুয়াল করছইন, সুয়াল করিয়া তুমারে সহযোগিতা করছইন। ইলাও তো অইতো পারে, আমরা তো জানি না কে কুন অবস্থা তনে দিছইন। জি। ওলাও আছে 50টা টেকা বিকাশো আছে, আপনারে দিলাইছে। ও মানুষগুনতর লাগিন আপনে দোয়া করবা ভাই। একজন মানষে ফোন দিয়া কইছে, "বইন, আমি 100 টেকা দিছি, আমি দিনমজুরি কাজ করি, আমি তুমার ইগু দেখি, আমি 100 টেকা দিছি তুমার মোবাইলো, তুমি পাইছো নি?" বুলে, "পাইছি।" দেখো, মানুষে 300-400 টেকা রুজি করে, দিনমজুরি করে, সব দিন কাম মিলে না, ও মানুষটা 100 টেকা দিছে। মানুষটা 100 টেকা দিছে আমার অবস্থা দেখিয়া। আল্লাহু আকবার, আল্লায় মায়া করতা রে বা আপনারে, আপনার পরিবাররে। আপনার কিতা ইচ্ছা আছে বাবুল ভাই, যে এখন সুস্থ অওয়ার পরে ভারি কাজ করতা পারতা না, ডাক্তরেও কইছে, আমিও জানি যে ওই ইলা পেটো এরকম অপারেশন অইলে ভারি কাজ করা যায় না। কিতা করলে মনে করো আপনার পরিবারে চালাইতা পারবা? কয়টা বাইচ্চা আপনার? আমার চাইরটা বাইচ্চা। আপনে একজন, পাঁচজন, ভাবি একজন, ছয়জন। আমার আম্মা একজন, সাতজন। আপনার আম্মা একজন, সাতজন। জি। এই সাতজন মানুষর মুখো ভিক্ষা না করিয়া, কারো কাছে হাত না পাতিয়া চলার ইচ্ছা আছে নি আপনার? ইনশাআল্লাহ চলার ইচ্ছা, মানে, যেমন তারারে চালাইবার ইচ্ছা আছে? চালাইবার ইচ্ছা আছে। কিতা করলে আপনে খুশি? মানে এলাকার মানষর গেছে বা দিন দরদি মানষর গেছে কিতা করলে খুশি অইবায়? কিতা করলে খুশি বলতে তো জোর কাম তো আমি করতে পারতাম না। হালকার মাঝে কোনটা হইতো পারে তোমার যদি মনে করো যে কোনো একটা তোমার বইয়া একটা কোনো কাজ করা যায়, যদি মনে করো একটা গাড়ি বা একটা দোকান, যে কোনো ধরনের একটা করিয়া যদি খাওয়া যায়, তে তো ওখানো আল্লাহর গেছে সবর শুক্রিয়া। যদি অটো গাড়ি হয়, আপনি কিতা মেঘার গাঁও তনে যাইতা পারবা নি, শিবর বাজার অথবা মিত্রিমল পয়েন্ট, শালুরিয়া বাজার যাইতে যাওয়া যাইবো? ইগুলা হইলো আল্লাহর ইচ্ছা, আল্লায় নেওয়াইতা। আমি যাইতাম, আল্লাহর হুকুম ছাড়া তো কিছু হইতে পারে না। যদি আল্লায় হুকুম করেন, আমার ভাইয়াইন্তে দেইন, আপনি কিতা করবা? ইনশাআল্লাহ যাইতে পারবো না। এখন আমরা জানি যে এখন পর্যন্ত আপনার গেছে প্রায় 80,000 টেকা রইছে, সত্যি না নি? জি। দর্শক, যারা বিভিন্ন জায়গা তনে আমরারে দেখরা, কইতা পারইন যে নুমান ভাই বাক্কা সময় লাইভ করিলা, অবস্থান জানাইলা না। আমি অবস্থান জানাইয়ার সিলেট সদর উপজেলার জালালাবাদ থানার 2 নং হাটখোলা ইউনিয়নের 1 নাম্বার ওয়ার্ড মেঘারগাঁও গ্রামো আছি। আবারও কইয়ার, গোয়াইনঘাট কোম্পানীগঞ্জর কান্দাতি ই মেঘারগাঁও, সিলেট যে আশপাশে কিন্তু শহর, সিলেট শহরও, এরপর ওই যে শিবর বাজার এরিয়াও, সিলেটের সদর উপজেলার জালালাবাদ থানার মেঘারগাঁও গ্রামো আছি। মেঘও আইছে মনে হয়। মাইগো, তুমি কতটুকু খুশি? একটা ছাতা আনো, আমরা শেষ করিলিমু ইনশাল্লাহ। কতটুকু খুশি? খুশি আছি রে, খুশি আছি রে বাজান আমি। যেন পাইছি যে গুণ গুণ খুশি আছি আমি। দোয়া করমু, পাঁচ ওয়াক্ত পাঁচ বার নমাজ পড়িয়া দোয়া করমু। রহমতের বৃষ্টি, রহমতের বৃষ্টি। আসলে আর আমার বাচ্চারে একটা অটো দিলাইও। জি? একটা অটো দিলাইও আমার বাচ্চারে। যদি, ক্যামেরার উপরে নেকো আগে খালি। আপনার বাচ্চার যদি একটা অটোর ব্যবস্থা হয়ে যায়, আপনারা খুশি? জি, অয় খুশি। আচ্ছা, আপনি আমি চাইছি যে আমারে সাহায্য দিবা লাগে। আমার বাচ্চা কিন্তু কিছু সুস্থ হইছইন আমার বাচ্চা। একটা আশি গো মাই, এখনো 80,000 টেকা আছে আপনারার গেছে। রাসেল ভাই, বিলাল ভাই সহ কিছু মানুষের সহযোগিতা করছইন সিলেট তনে আমার ভাইয়াইন্তে। আর আমরার ভিডিওর মাধ্যমে, ই এলাকার ভাইয়াইন্তর মাধ্যমে 1,23,000 টেকা তনে প্রায় 40,000-র মতন খরচ হইছে। আর 80-81,000 টেকা আপনারার গেছে এখনো আছে। আছে। আপনি কতখান খুশি গো মাই? আর খুশি আছি রে পুত। তারার লাগি কিলা দোয়া করা যাইবো? কি খুশি কওয়া যাইবো নি মুখ দি? আল্লাহর গেছে হাত উঠাইয়া পাঁচ বার, পাঁচ ওয়াক্ত নমাজ পড়িয়া দোয়া করমু, আতে বইতেও দোয়া করমু রে পুত। বুঝছো নি? দোয়া করবা? দোয়া করমু রে পুত। সবসময় দোয়া করবা? জি অয়। আমি আমার লাগিন, আমরার লাগিন, আমার কয়েস ভাইর লাগিন দোয়া চাই। সবর লাগি দোয়া রে পুত। আমি যতদিন বাঁচমু, অতদিন দোয়া করমু রে পুত। তাও করিয়ারও দোয়া রে পুত। দেশে বিদেশে ভাই ভাতিজার লাগি দোয়া করিয়ার। আল্লাহ, আল্লায় কবুল করতা। লাইভর মাঝে রহমতর বৃষ্টি, আমি খুশি। আল্লায় এরারে কবুল করছইন, আমারে কবুল করছইন, আমরারে কবুল করছইন। আমার কয়েস ভাই সম্পর্কে হালকা কউক্কা, বেশি মেঘ আইলে তো আর মাইক্রোফোন বিজি যাইমুগি কেউ হয় না। আমার আনন্দ লাগে, লাইন আমি আসি। কয়েস ভাইর সহযোগিতায় আমরা তুমিও খুশি নি গো? অতটুকু হইছে। জি? কয়েস ভাইর সহযোগিতা অতটুকু হইছে। আর কয়েস ভাই আমরারে যোগাযোগ করি আনছে, আমার কয়েস ভাইর লাগি দোয়া করবা। ই এলাকার ভাইয়াইন্তে সরাসরিও কিন্তু ভাইয়াইন্তে 20 টেকা 50 টেকা করি দিছলা, আমি খালি হাত পাতিছলাম, আমারে এখন দেও, ভাইয়াইন্তে দিছলা, তারার লাগি দোয়া করবা। সবর লাগি দোয়া। আর একজন মার খবর পাইছলাম যে তাইনরও এক ফুয়া, অউ মায়ে 5,000 টেকা দিছইন, ই মার লাগি আমি দোয়া চাইমু, পরিচয় দিতাম চাইয়ার না, ওই এলাকার। দোয়া করবা। দোয়া করবা। তানরও তো এক বাচ্চা। জি। আর আপনার বাচ্চাইন্তরে মানুষ করবা, সঠিক শিক্ষা দিবা। দোয়া করবা। আর আমি সবর গেছে সালাম দিমু, আর আমার কয়েস ভাইর গেছে যাইমুগি, খুব শীঘ্রই বিদায় নিমু। দর্শক, ওটাও জানাইরাম, সিলেট সদর উপজেলার জালালাবাদ থানার 2 নং হাটখোলা ইউনিয়নর 1 নম্বর ওয়ার্ড মেঘারগাঁও গ্রাম তনে ভ্যান চালক বাবুল ভাই অ্যাক্সিডেন্ট করিয়া খাদ্যনালী ছিড়ি গেছিন, হাতবর ছিড়ি গেছিন। প্রাথমিক দিকে রাসেল ভাই, বিলাল ভাইর সহযোগিতায় বুরহান ভাই নামক আর কিছু ভাইয়াইন্তে মেডিকেল লইয়া যাইন, পরিবাররে জানাইন, তারা চিকিৎসা করাইয়া বাড়িত পাঠাইন, এরাও মেডিকেল যাইন। আওয়ার পরে এখন নাই চিকিৎসা করাইবার অর্থ, নাই সামর্থ্য, নাই খাওয়ার টেকা। এরার লাগিন আইয়া কান্দিছলাম, এরার লাগিন কইছলাম, তারা কান্দিছলা, কয়েস ভাইর মাধ্যমে আইছলাম। আল্লাহ তাআলা এতটুকু দয়া মায়া করছইন, আল্লাহ তাআলার দরবারো লাখো কোটি শুকরিয়া। যত ভাইয়াইন্তে শেয়ার করছলা, জোড়াতে চাইছলাম, তারার লাগিন আমি দোয়া করমু, আল্লাহ তাআলা আপনারে কবুল করতা। অনেক মানুষ, অনেক ভাই, অনেক বইনাইন্তে নামাজ পড়িয়া দোয়া করছইন, তারার লাগিন আমি চাইছলাম তারার গেছে, আমি বিশ্বাস করি তারা করছইন। অনেকর গেছে শেয়ার চাইছলাম যে আপনে না দিতে পারলে আপনে শেয়ার করউক্কা, আল্লায় কবুল করবা। আপনারার শেয়াররে আল্লায় কবুল করিলছইন। আমি সব সময় কই, দান করতে প্রয়োজন নয় খুব বেশি ধন, দান করতে প্রয়োজন হয় সুন্দর কিছু মন। যারার সুন্দর মন আছে তারা আমার ই ভিডিও দেখছইন। বালা কাজ সবে দেখে না, বালা কাজ সবে করে না, বালা বিষয় সবে পায় না, বালা মানুষ সব হয় না। অর্থাৎ সব বালা মানুষে দেখছইন। আমরার ভিডিওটা 1,61,000 মানুষে দেখছইন, একটু আগে দেখলাম হউ ভিডিওটা। আর এর মাঝে আমার মানবিক ভাইয়াইন্তে কেউ সরাসরি, কেউ আগে, কেউ বাদে, 1,23,000 টেকা সহযোগিতা করছইন। সব কিছুর মাধ্যম আমি কইমু আমার কয়েস ভাই, সব কৃতজ্ঞতা আমার কয়েস ভাইর দরবার, কয়েস ভাইর গেছে আর আমার আল্লাহ তাআলার দরবারো। বইনগো বিদায় লইলিমু, শেষমেশ কিছু কইবা নি, আমি কয়েস ভাইর গেছে আইমুগি। সব ই যত ভাইয়াইন্তে এখনো কষ্ট কররা, অউ যে অনেক মানুষ। সব মুরব্বি অকলরে দেখাও, খাইরুল। করে আগে যত ভাইয়াইন্তে আমার কষ্ট কররা, ইনো আছইন মুরব্বি ভাই, চাচা, দাদা। সবর লাগি দোয়া করতায়। সবর লাগি দোয়া করো। ও তো দোয়া। কয়েস ভাই, এই ভাই, আসসালামু আলাইকুম। ভাই, তুমি একটু আতো লইলাও, আমি ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আপনে ভালা আছইন নি? আলহামদুলিল্লাহ, ভালা আছি ভাই। আমি দোয়া করছি ভাই, আপনার মাধ্যমে আমরা আইছি। আপনে কতটুকু খুশি? আমি খুশি কতটুকু বলমু, ধন্যবাদ জানাই প্রাইম সিলেটরে, তারপরেও স্নেহ ছোট ভাই রুমান ভাই আমার ডাকে সাড়া দিয়েছো। আর যেহেতু আমার গ্রামের বিশেষ করি প্রবাসী ভাইয়েরা অনেক কিছু আমার মাধ্যমে তারা বাবুল ভাইরে উসিল্লায় করছিলাম, তারা সব কিছু দিছইন আর দিছইন। আর আরও কৃতজ্ঞতা জানাইতাম, কিতা বলমু, আমার মুরব্বী সাহেব অকলর ভাষা মতো আমি হারিয়া ফেলার মতো অখন সময়, কিন্তু তারা যতটুকু আমরার গ্রাম থাকিও আরও কিছু সহযোগিতা করছইন আমার থাকি পাইয়া। আর আমার সহকর্মী যারাও আছইন আমার গ্রামের, আমার ভাই, চাচা, ভাই, ভাতিজা সবু, সবু আমার কথায় সাড়া দিয়েছইন। আলহামদুলিল্লাহ, আমরাও আপনার বায় খুশি। এখন তাইনর লাইন কিতা করা যায় কয়েস ভাই? এখন তারার লাগি আমরা একটা ব্যবস্থা নিছি, আমরার গ্রামের মুরব্বী এবং আমার সহকর্মী যারা আছেন, আমার বন্ধু বান্ধব যারা আছেন, তারার গেছ থাকিও আমি সহযোগিতা করছি বাবুল ভাইর পরামর্শ নিয়া, এবং তারার আপন চাচা আমরা মুরব্বী, অউ চাচার গেছ থাকিও পরামর্শ নিছি একটা হোটেল কিনতাম। 80,000 টেকা আছে, 80,000 টেকারে 1,40,000 টেকা বানাইতে অইলে কত টেকা লাগে? লাগে 60,000-র মতন। 60,000 টেকা। যদি আপনার কথা শেষ করি লাউক্কা, কৃতজ্ঞতা জানাইয়া সবর প্রতি। তো, জি অয়। তে আমি কৃতজ্ঞতা অখানও জানাই আমার গ্রামের সবাইরে, আমার উসিল্লায় বাবুল ভাইর সুস্থ এখন অইছইন, আর আরও কিছু প্রয়োজন লাগবো, আমি অবশ্যই যোগাযোগ করমু আপনারার সাথে। আর আবার তা আমার পাশে দাঁড়াইবা, আমি উসিল্লা করমু, বাবুল ভাইর পাশে দাঁড়াইবা আমার মুখর মাধ্যমে। আর আমার চলার ক্ষেত্রে মুখর মাধ্যমে যদি ভুল ত্রুটি অইয়া থাকে, আল্লাহ ওয়াস্তে ক্ষমার দৃষ্টিতে দেখবা। সবাইরে ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম। আলহামদুলিল্লাহ। সবরে ধন্যবাদ। 80 টেকা আছে, একটু আগে দেখছি বিকাশো 1100, অর্থাৎ 81 টেকা। 81 টেকা তনে 140 টেকা অইতো, 81,000-রে 1,40,000 বানানি অইতো, উপরওয়ালায় বানাইয়া দিতা। আমি সব ভালোবাসা অউ এলাকার মানুষর গেছে ছড়াইয়া ছিটাইয়া দিয়া যাইয়ার। মনর যত ভালোবাসা আছে, কৃতজ্ঞতা আছে, সবই এলাকার মানষর লাগিন। যত ভাইয়াইন টেকনাফ, তেতুলিয়া, রূপসা, পাথুরিয়া, জাফলং থেকে বান্দরবন, বিশ্বের বিভিন্ন দেশে ছড়িয়ে ছিটিয়ে থাকা রেমিটেন্স যোদ্ধা প্রবাসী ভাই বোনেরা, আপনারার দরবারো আমি সালাম জানাইয়ার, আপনারার লাগিন দোয়া করিয়ার, আমরার লাগিন দোয়া করবা, আল্লায় আপনারারে কবুল করতা, ভালা রাখতা, বিপদ আপদ তনে ভালা রাখতা। যারা সহযোগিতা করছইন, সাহায্য করছইন, দোয়া করছইন, ভিডিও শেয়ার করছইন, ভালা কাজ করইন, ভালা কাজ করিয়া যাইন, ভালা কাজ করার ইচ্ছা আছে, আল্লাহ তাআলায় তারারে অনাগত বিপদ আপদ তনে বাঁচাইতা, ভালা কাজো রাখতা। যারা আত্মীয় স্বজন দুনিয়া ছাড়িয়া গেছইন গি, আল্লাহ তাআলায় জান্নাতর মেহমান বানাইতা। যারা দুনিয়াত আছইন অসুস্থ, আল্লাহ তাআলায় দয়া করতা। ফিলিস্তিন সহ বিশ্বর যত জাগাত মুসলমান ভাই বইনাইন বিপদো আছইন, নর নারী বিপদো আছইন, আল্লায় হেফাজতকারী বনি গেতা। আল্লাহ তাআলায় আমারে দয়া করতা, আমরা উপস্থিত সহ লাইভর সবর গেছে আমার লাগিন, মুসলমান ভাই বইনাইন্তর লাগিন, বিপদী সব ভাই বইনাইন্তর লাগিন দোয়া চাইয়া বিদায় নিয়ার। 81,000 টেকা আছে, 81,100 টেকা, 80,000 আর অউ যে 1100, 81,100 টেকা আছে, এগুন তনে 1,40,000 অইতে অইলে আর লাগে 59,000, ধরো 60,000।